第586集。睇住个样咁精致嘅血肠味，外婆呢真係高兴咁得了呢。心諗唔通呢个就係外孙嘅女朋友，呢个身材呢个样真係一个出类拔萃嘅姑娘。嚟嚟嚟，随便坐随便坐，唔使客气呀吓。外婆係放低咗啲剁椒鱼头，拉开张凳，好热情咁引导三道山娘娘入座呢。而老妖怪真係微微呆咗下，佢真係冇諗到呢个老婆婆呢居然係咁好客嘅。屋企里面突然间出现咗个陌生人喎，唔通唔应该先开口问一问咩？咁但係转念一諗，有可能就係白兰曾经用过呢句身体活动过。呢个时候三道山娘娘亦都微微咁岌头，只有一股矜贵优雅开声就讲啦。多谢。跟住斯斯然咁坐低咗。呢个靓女睇路。外婆真係忍唔住又重新打量咗三道山娘娘。撇开佢出众嘅外表同埋身材，呢一个姑娘嘅谈吐举止俾到外婆嘅感觉真係好奇妙。好优雅，好有教养，同时仲有住一股社会上流人士嘅骄傲。啊，唔係，唔可以讲係骄傲，应该係矜贵先啱。呢一种气质喺普通家庭出身嘅女仔就真係扮唔出嚟嘅。但係睇而家呢个姑娘，外婆呢就真係好似见到旧社会时期嘅豪门千金一样。嗰一种喺锦衣玉食环境里面浸淫出嚟嘅矜持贵气，就好似黑夜里面嘅萤火虫一样咁鲜明同夺目。家境好嘅女朋友，上次坐咗一个富婆婆跑车返嚟，就係嗰个富婆婆元君解决咗升职嘅问题。元仔又话淨係普通朋友。而家外婆嘅脑海里面係拼凑出各种各样嘅信息啦。当初係因为坊间流言咁质问过自己嘅外孙嘅。但张元清一口否认，坚持表示佢冇被包养。嗰、那个富婆呢就只係普通嘅朋友。諗到呢度，外婆就对住张元清间房嘅大叫啦。元仔呀、啊、元仔你出嚟呀、啊。佢而家仲係怀疑元仔係俾人包养咗，所以心里面即刻有啲嬲啦。乜叫咗几声之后又冇人回应喎。外婆推开房门，搭咗个头入去睇，而外孙则系唔喺房里面。咦，元仔呢？佢系拧转头就问老妖怪啦。而呢个时候嘅老妖怪呢，已经好优雅咁攞起筷子品尝住美味佳肴，对外婆嘅问话呢就好似听唔到一样。而家外婆心諗呢个姑娘嘅性格就真係有啲清高啦。妈，叶竹返出嚟未呀？呢个时候嘅细姨亦都洗完手从自己间房行咗出嚟，亦都睇见咗坐喺餐台边优雅进食緊嘅女人。脚步一停，跟住又恢复咗啦。大大方方咁坐咗喺老妖怪身边，微微点头就讲啦。我叫江玉丽，未请教。三道山娘娘坐姿好端正，冇拧返转头，淡淡讲。白兰。而喺旁边个外婆啊开声啦。咁啊，咁我叫你兰兰啦。阿玉啊，你打个电话俾元仔，问下佢死咗去边啊，咁晏都唔返。江玉丽系睇咗眼老妖怪，行返入房。而几秒之后，外婆就听见自己个孙间房呢传嚟咗电话铃声。呢文真系头赤啦，佢连手机都冇带。呢个时候，玄关嗰度就传嚟咗键入密码嘅声音，继而防盗门就即刻打开咗啦。着住酒红色西装、黑色紧身裤，有一副夜店老爷打扮嘅舅父呢，带住自己嘅老婆同仔就过咗嚟啦。佢系听讲元仔今日要带女朋友翻屋企啊，所以舅父表示非常高兴，一定要嚟见一见自己未来嘅外甥媳妇。舅母同外婆嘅关系呢就唔系咁好，原本都打算唔嚟嘅，但系听陈元君讲，元仔嘅女朋友原来就系嗰个帮佢解决升职问题嘅贵人。舅妈一听到就表示一定要见一见啦。
而家佢哋一家三口目光都系齐齐落咗喺血长眉嘅身上。舅父对血长眉个样同埋身材真系非常满意啊，觉得咁样嘅美人先至配得起自己嘅衣钵传人。而舅母亦都好满意，身为豪门千金，佢从元仔嘅女朋友身上亦都睇到咗小家碧玉都冇嘅矜贵之喜。呢一种清清冷冷、优雅高贵嘅姿态，咁谂落就肯定系重开边一家豪门嘅小姐啦。唔怪得可以解决陈元君嘅升职问题啦。而喺佢哋后面嘅陈元君就呆晒啦。阿元条女唔系康阳区治安处嘅女神咩？唔系揸蓝色跑车嘅关雅咩？换咗？咦？咪系你哋呀？外婆一睇都唔系元仔，咁跟住咧，亦都招呼大家入座，介绍咁讲咧。呢位咧系元仔个女朋友，你哋叫佢兰兰得噶啦。元仔呢个衰仔啊，都唔知死咗去边。嗱，老妖怪仅有两日嘅阅历，系并唔足以令佢明白女朋友系代表咩意思嘅。咪理佢啦，我哋食先啦。讲住，外婆就去为大家装饭啦。而外公亦都坐咗过嚟，睇住老妖怪，先系打量咗下，再微微嘅岌头表示满意。佢平时不苟言笑嘅面容上边，而家系堆满咗微笑，语气温和咁啊问啦：兰兰系吧？几大啦？老妖怪系微微咁皱咗下眉头，睇一啲饭菜嘅份上，清冷咁啊回应啦：本座出生至今。有一千多年，修道无甲子早已忘记具体的年岁了。空气突然间安静了，整家人的表情和动作瞬间僵硬了。那家的长辈是做什么的呢？人间帝王。外公系再顶住咁讲咧，咁你同元仔又系点识噶？呢个时候嘅老妖怪亦都听明白咗咧，佢哋口里边嘅元仔应该就系原始天尊嘅乳名。佢将我从山神庙地底嘅石棺中唤醒。三道山娘娘系从嚟唔讲大话，而外公听到手里边只碗咧系极及一声就碌咗落台面。成家人都无声咁对视住，就连最会搞事嘅舅父喺呢个时候，亦都唔知道点样接佢嘅话啦。呢个时候，鬼新娘呢系凑到嚟老妖怪嘅耳边，细细声嘅讲咧：娘娘啊，现世嘅凡人系唔知道修道之说噶，请你莫要吓亲佢哋。老妖怪啊，心谂啦。本座当年的那些凡人同样也都不知道修行之说，也都没见他们会吓亲了。不单止没吓亲，还为本座高功重德，建庙立像添。但是三道山娘娘呢，还是采纳了侍女白兰的提议，淡淡说：哼，玩笑而已，莫放心上。听到咁讲，一家人先至松咗啖气，而舅父真系笑住咁讲咧：哟哟哟，兰兰你啊真系幽默，唔怪得知元仔中意你，中意到咁笨实。个衰仔中意讲笑话，有时好鬼核突。我同你讲嘅嘢，你要记得。小区之外，张元清嘅手里边而家系攞住一扎玫瑰花，就企咗喺马路口嚟等。在密集的车流里面，他是见到了熟悉的蓝色跑车了。100米不到的路程，跑车是行下停下，足足就用了10分钟时间才抵达到小区的门口。趁着台跑车被盗贼的栏杆拦住了，张元清就行上去敲敲车窗了。关雅亦都解锁了车门，张元清一下子捐入了副驾驶位了，一边打量着关雅，一边就笑住咁送上咗玫瑰花，送俾我最爱嘅关雅姐。
关雅呢就仲係有啲唔習慣嘅。吓住块面就唔咗声，张泽花就抱咗喺怀内，单手开车，扮到自己就完全唔在乎呢。但係睇返佢今日嘅打扮就真係好有意思。及膝嘅米黄色八折裙，卡通 T 恤，脚上面係着咗一双嘅小白鞋，素面朝天就冇化妆，冇戴耳环，冇戴颈链、戒指等等嘅任何饰品，干净清爽，素雅甜美啊！咁样显得佢嘅年纪呢，起码就细咗三四岁。嗱，关雅就系标准嘅御姐，胸大腰细又腿长，混血嘅面孔，处处都透露住淑女嘅诱人气息。属于佢嘅标签呢，就系职场女神、性感尤物、御姐女上司等等。同少女系一啲都搭唔到边嘅，而佢今日就真系刻意咁打扮自己嘅低龄化啦，目的好明显，就系为咗趁张元清嘅年纪啊。张元清就系一个21岁嘅大学生，仲未有正式踏入社会嘅。咁屋企啲长辈对佢嘅女朋友印象，通常都系定格喺同龄人或者系女仔、舌细眉心之类嘅印象上边。咁所以任何彰显到成熟女性魅力同埋富婆身份嘅元素咧，全部都踢走，一概都唔考虑。呢个时候，张元清啊真系好开心啦，因为关阿爸口咧就喺度嗌烦，但系身体啊真系好诚实咯。佢系并冇将今日嘅晚餐当成一种敷衍嘅。嗱，车就停喺嗰度咧，嗰度系我屋企嘅车位啊。咁啊，佢哋屋企楼下咧，咁张元清啊指住绿化带边缘嘅一排车位讲嘅。嗱，佢屋企就有四个车位，舅父屋企两个，公公屋企咧亦都有两个。喺当年买屋嘅时候，每家每户都会赠送一个车位嘅。但外公嗰阵时又觉得两个车位点够使呢，所以就使钱啊买多咗两个。如果知道后嚟车位涨价得咁夸张，咁当年就肯定多买几个噶啦。呢一个亦都系外公成日感慨嘅事。呢个时候，关雅就停好咗车，张花咧就留咗喺车里边。喂，将扎花都攞埋上去啦。已经落咗跑车嘅张元清见到咁，亦都即刻提醒啦。而关雅真系反咗个白眼俾佢，就唔理佢。两个人系并肩咁进入到居民楼咧。啱啱入到电梯，张元清就见到豆丁系穿过电梯门，嗷嗷声咁喊住，就揽住咗自己嘅小腿啦。嗰啲喊声就好似被断咗三日奶嘅 BB 仔一样。关雅就睇唔见灵仆嘅，但系身为剑客嘅敏锐感知，令到佢啊将目光亦都望向咗原始嘅小腿啦。哦，我只灵仆仔可能系打机通唔到关吧，所以而家喺度发紧脾气。咁张元清啊解释咗下，弯低身就抱起豆丁，而喺简单嘅交流之后，佢同依稀嘅描述里边就读解出事情嘅真相啦。老妖怪回归咗。而佢嘅气息亦都吓亲咗豆丁啊！唉，总算就翻翻嚟啦。张元清啊，如释重负。老妖怪一日唔回归，佢心里边亦都系好唔踏实嘅。呢一位古代嘅日游神，震慑力实在太强啦。电梯系慢慢向上升，而张元清将豆丁呢，亦都吞入腹中去温养啦。咁好快就将老妖怪件事呢，就抛诸脑后。深吸咗啖气，偷偷地就摸住咗关雅只手啦。喂，你再喐手喐脚，我走噶啦。关雅碌咗佢一眼，轻轻咁就挣脱开。唉，更敏感嘅地方我都摸过啦，拖下手又算乜嘢啫？我唔可以再扮正人君子嘅。张元清真系牢记住人生导师嘅教诲啦，重新将嗰只柔软嘅手仔又握翻住。而关雅则系象征性咁挣脱咗下。第587集，电梯门打开，张元清啊拖住关雅只手行出咗电梯，开声啊讲啦：，唉，我婆婆啊讲咗你一日噶啦，成日喺度问我你食唔食得惯重开嘅本地菜，口味啊咸啲啊，定系淡啲，定抑或辣？哦，系啦，我舅父同舅母亦都会嚟嘅。我今日就带你同埋大家认识一下啦。
佢一住讲，一住就见入密码啦。关毅亦都偷偷咁深呼吸咗下。佢其实咧真系唔想嚟嘅，因为原始嘅外婆系识得佢嘅。当初去调查雷一冰失踪案嘅时候，二队成员亦都系上门拜访同埋取证。记得当时老太太嘅态度咧就真系唔系咁好，惊死佢哋会将佢嘅宝贝外孙就捉走咗。而结果冇几耐，上门调查嘅女治安员咧就成为咗自己外孙嘅女朋友啦。你话老太太会点谂呢？肯定就系呢个女人一定系认为我外孙系靓仔，所以利用职务之便偷偷咁老牛食嫩草。关雅真系谂谂都觉得尴尬啊！张元清系输完密码，打开咗防盗门，大声咁啊讲啦：公公婆婆，我翻嚟啦！但系佢只脚一踏入玄关，望向咗餐厅嘅方向，成个人都呆住咗喺原地，面上面嘅笑容呢亦都僵硬咗啦。喺餐台上边，舅父系一只手攞住个酒杯，一只手啊夹住菜，正喺度同老妖怪不停喺度讲住元仔细个时候嘅嘢，而老妖怪就并冇理佢，自己顾自己喺度食住嘢，而外婆则系时不时咁插翻几句。因为元仔呢个女朋友呢唔鍾意理人嘅态度，喺餐台上面气氛而家真係有啲尴尬呢。见到主角终于返嚟，大家都算係松咗啖气，纷纷都望咗过嚟。而老妖怪亦都抬起头，清冷咁睇向元君，素雅嘅面容就好似一朵白莲花一样。哎呀，你个衰仔呀，走咗去边呀？懒懒坐喺度都等咗你好耐啦。外婆正要批评自己唔懂事嘅外孙嘅，但系突然佢系见到元仔身后边系拖住个关雅嘅，即时亦都呆住咗啦。而舅父口水花喷喷嘅架势咧，系一下子亦都停住咗，呆晒咁亦都企咗喺度。舅母亦都碌大对眼啊，睇咗眼关雅，又拧个头睇咗眼三道山娘娘。而原本喺度冇心冇肺咁食住嘢嘅江玉丽，亦都睇见咗被拖入嚟嘅关雅啦，面色亦都系一沉嘅。而企喺玄关嗰度嘅关雅，原本面上面嗰种忐忑嘅表情，喺见到血长眉呢句阴司优雅进食嘅时候，即刻就消失咗啦。张元清此时此刻嘅心情，大概就只有我顶两个字可以形容啦。老妖怪冇翻灵境嘅咩？仲喺我屋企食饭啊！你堂堂嘅山神娘娘，寒舍粗茶淡饭，又点可以入得你法眼呢？你快啲拉翻灵境啦！讲实话，虽然三道山娘娘表现出嚟嘅咧系一位正神应该有嘅做派，但系张元清仍然对佢系无比咁忌惮嘅。喺佢面前，本能就好紧张同埋拘束嘅啦。一方面就是低位者面对高位者的时候本能的害怕，而另一方面在杀戮副本之前，张元清是深深恐惧住这个老妖怪的，并且之前将他当成了假想敌，而哪怕是到了现在他和老妖怪才见过三次面，那种好忌惮的心理是不会立即消除的。这一位的山神娘娘就是古代的日游神，是没有现代人的三观的，所以张元清在他面前亦都冇咗面对九长老嘅时候嗰一种尖子生嘅底气啦。身为五行盟嘅后起之秀，佢就算怒摸九长老嘅狗头啊，长老都仲会容忍一下。但系如果你去摸老妖怪个头试试，佢反手就会将你嘅狗头打爆噶啦。呢个时候，成屋人亦都见到咗张元清突然间僵硬晒嘅面色，以及就系止步于玄关唔敢入屋嘅姿态。大家好似就明白咗啲乜嘢啦，心谂呢条僆仔唔会一脚踏两船吧？作为家族败类嘅衣钵传人，做出呢种事咧，似乎亦都唔会好奇怪。但系而家第一任嘅家族败类睇咗睇神色清冷嘅血长眉，又睇咗眼面色即刻黑晒嘅关雅，最后睇向咗张元清，难以置信咁啊讲啦。两个都是你女朋友，咁你咪晚晚都唔洗头，巴闭喎！不愧系我衣钵传人，有我当年风范啊，冧死人。
有你当年嘅风范？咩风范啊？讲清楚啲。哎呀，讲下笑，讲下笑，咪当真。我系好男人 ，no problem。女朋友，舅父你开咩玩笑啊？你外甥又点配得上有个咁样嘅女朋友啊？如果非要向呢方面谂，我顶多都系人哋嘅面首咋。而家张元清心里边一紧啊，本能咁就睇向咗老妖怪，惊死舅父口无遮拦，激嬲咗佢啊！亦都好在三道山娘娘呢就已经收翻目光啦，继续享用住美食，淡淡讲：不必紧张，用完膳我便会离去。佢就喺度安抚紧原始天尊，但系听喺佢屋企人嘅耳里边。呢句话好似就是一个高段位的姑娘在度不动声色咁警告，一时间气氛就更加尴尬啦。食完就走，张元清听到咁讲，心里边亦都系松咗下嘅，跟住用力咁咳咗一声，介绍咁讲咧：公公婆婆，呢个系我女朋友关雅。同时他亦都明白咗喺餐台上面嗰种气氛点解会咁尴尬嘅原因呢。而家成家人都当咗老妖怪就系佢女朋友。而呢个时候关雅亦都系强行咁指出咗少少嘅微笑。你好啊公公婆婆。佢嘅目光系扫过咗原始嘅屋企人。亦都睇见咗面圆圆甜美可人嘅江玉里。嗰种表情系一下子就凝固咗啦。嗱，呢个女仔咧，佢系识嘅。之前喺平泰医院嘅妇产科打过交道。咁而家嘅关雅系突然间产生咗一种要夺门而去嘅冲动啊！但系就俾张元清啊死死咁拉住。而张元清系明显感觉到关雅只手咧僵咗下嘅，并且系无声咁发力，似乎系想瞓甩佢只手就走。而呢个时候嘅外婆系睇咗一眼关雅，板起块面啊唔咗声，用一种过于尴尬，因此啊唔知用咩态度嚟回应，咁所以咧就好冷漠嘅口吻嚟讲啦。坐低食饭啦。咁讲完，佢系隐约觉得自己外孙嘅第二只船咧，似乎有啲眼熟喎，但一时间啊谂唔起身。而外公布满晒皱纹嘅面上边系冇到表情嘅。扮起块面啊，岌咗岌头，咁就算打咗个招呼啦。然后不着痕迹咁碌咗一眼张元清。正义退休嘅老警长已经喺度思考紧点样饭后要清理门户啦。而呢个时候嘅江玉丽则系谷起抛腮，深深咁睇咗一眼关雅，耷低个头爬饭，跟住眼珠一碌，似乎就喺度谋划住乜嘢。喂，呢啲都系咩事啊？人生导师冇教过我点样处理呢种场面噶、啊。张元清系深呼吸咗啖气，强行咁拉住关雅入座咧，对住舅母啊开声讲啊：，舅母啊，上次表哥升职嘅事就系多得关雅帮手啫。咁舅母一听咧，态度即刻就嚟咗个翻天覆地嘅变化。原来帮个仔嘅姑娘咧，竟然系呢位。佢头先甚至仲轻微咁敌视咗关雅一次。关雅我好，我系元仔嘅舅母啊，生得咁靓女嘅，同我哋嘅元仔好登对啊。嚟，舅母系好热情咁为关雅夹餸，甚至系嘘寒问暖。咁一嚟，令到老司机嘅心里边稍微舒服翻啲，亦都挤出咗抹淡淡嘅笑容。咁而家嘅气氛稍稍啊缓和咗啲。张元清趁势就讲咧：，关雅先系我女朋友，呢一位呢位系咁，佢睇咗一眼老妖怪，继续系向家人解释咧：，呢位就系我嘅朋友。朋友立声唔出嚟屋企食饭，随便入屋，连屋企嘅密码都知道。外婆并唔相信，只系冷冰冰咁碌咗一眼张元清。而警长外公显然亦都唔相信嘅，而慢慢喺度食紧饭嘅老妖怪呢、這个时候亦都停低咗筷子，望向张元清皱埋眉头啊问啦：女朋友系咩意思啊？佢之前虽然啊冇讲嘢，但系呢啲凡人嘅表情变化，佢全部都睇喺眼里边。
啊，佢唔知道女朋友系咩意思噶？张元清系呆咗下，呢、这个同佢嘅谂法唔一样咧。如果老妖怪知道女朋友嘅概念，咁自己将人际关系解释清楚，咁就唔会再有咩问题。反之，如果俾老妖怪知道女朋友就系未婚妻嘅概念，佢一个古代人，一个高高在上嘅山神娘娘，肯定就觉得会被冒犯到嘅。到时候嚟一个你哋呢班凡夫俗子，竟以为本座系刘毅原始天尊嘅未婚妻，奇耻大辱，灭门啦！不过老妖怪应该唔会做出咁样嘅嘢嘅。但系如果搞嬲咗佢，本身就系一件好致命嘅事。谂到呢度，张元清就好认真咁解释啦。就系、是、交情深厚嘅女性朋友。老妖怪听到，亦都微微咁岌头，继续啊食饭啦。张元清系拧侧个头，睇向咗关雅，向佢就做咗一套嘅表情操。佢系打算先将关雅安抚落嚟，话俾佢听血长眉嘅真面目，消解一下老司机而家心里边嗰团火啊！原始静静鸡咁偷阴私冒充女朋友，如果真系同嗰个灵仆有咩唔寻常嘅关系，咁确实冇必要请我翻屋企食饭啦，更加唔会搞出呢啲乌龙。佢一系列嘅表情话俾我听，佢而家肯定有难言之隐，而且佢仲好忌，唔系应该系好惊自己嘅阴私。不过咁样又好似唔都合理。关雅而家系默默咁读取住原始嘅微表情，依靠洞察嘅能力喺心里边亦都做出咗分析啦。听下佢等间点解释先得。关雅咧显然就唔系一个无理取闹嘅女仔，而家系深吸咗啖气，面带笑容咁同舅母就倾起偈嚟啦。举手之劳啫，陈警长嘅业务能力咁优秀，升职靠嘅系真本事。我只不过是帮了个小忙啫嘛。哎呀，咁都好犀利噶啦！啊，系咧，你哋屋企系做咩噶？第588集，都未等关雅回应，舅母咧系睇咗一眼对面嘅老妖怪，谂到咗佢头先嘅回答，即刻岔开话题讲：食饭啊，食饭啊！张元清亦都讲：食饭食饭，食饭啦！咁佢咧真系想等老妖怪食好饮好，跟住回归灵境，再向关雅同屋企人嚟解释嘅。咁虽然老妖怪留喺度食饭咧，令佢就懒不及防，但系总体嚟讲，问题亦都系唔算大。这个时候捧住碗饭，一直都冇乜声出嘅细姨睇向咗老妖怪，一本正经咁解释咧：系女朋友，即系恋人，未婚妻。老妖怪夹餸嘅姿势突然间停咗停，面露冷漠。张元清嘅表情呆滞咁睇向咗细姨，心谂：喂，儿生一场，你冇必要喺我背脊插一刀吧？跟住呢，佢又好小心翼翼咁睇向咗老妖怪。原始好似吓亲喎。关雅系望咗佢一眼，心里边亦都打咗个突。咁虽然原始系冇讲明情况，但系佢而家有啲明白咧，呢一场晚宴系出咗啲状况嘅，咁所以心里边就冇咁嬲咧。但系呢个时候嘅江玉丽好似系冇睇到外甥白晒嘅面色。跟住望向关雅，好诧异咁啊讲咧：咦，我喺妇产科见过你噶、哦，你仲问点样避孕、哦？我冇听过元仔话咁快要 B B 噶噃。呢句话一出，除老妖怪之外嘅所有人亦都睇向咗关雅，外公外婆更加系面都黑晒，陈元君嘅面色亦都好诧异啊！冇谂过康阳区治安处嘅女神，竟然是一个私生活咁放荡嘅女人。去过妇产科，仲被忍，即系话元仔呢个女朋友是近期先至交往噶啦。哎呀，舅母亦都默默咁收起咗笑容咧。
而关雅则系姿势好僵硬咁坐在嗰度，块面一阵红一阵白，又嬲又急。佢系有心想去解释，但系又唔知道点样解释，而且呢种事当事人嚟解释呢，就只会越描越黑。原始嘅呢个细衣，短短嘅一句话，佢嘅形象就全部毁晒啦。关阿咁大个女，系从嚟都未遇过咁鬼尴尬嘅事嘅。张元清啱啱因为老妖怪冇发嬲而松咗啖气，但系听到咁讲，又再一次表情呆滞咁睇向咗细衣啦，心谂：喂，二生一场，你冇必要一而再、再而三咁喺后面插我一刀系嘛？无声嘅沉默里边，老妖怪亦都放低咗筷子，盈盈起身，冷冷清清咁啊讲咧：多谢招待，凡间嘅菜肴甚是美味，本座好满意，先行告辞啦。张元清亦都唔顾得去安抚关雅，连忙起身，开声啊讲咧：门喺呢边，我送你啦，我送你啦。佢系真系唔想俾屋企人睇到老妖怪入自己间房嚟回归，而老妖怪咧则系唔咸唔淡咁睇咗佢一眼。可张元清啊即刻跑翻自己间房啊，拉开柜桶，攞出咗伏魔柱就收埋喺件衫度。喺成家人茫然嘅注视底下，打开咗防盗门，做出咗请嘅姿势。而老妖怪则系步履轻盈，穿过客厅，穿过玄关，行咗出屋啦。而张元清真系带到佢嚟楼道里边，避开咗监控嘅死局，长长咁吐咗啖气。唉，恭送娘娘啊！呢个时候嘅三道山娘娘呢，系默默咁睇咗佢一眼。似乎系本座为你带来咗麻烦啦。冇问题嘅，冇问题嘅。三道山娘娘微微岌咗额头，而下一秒，血长眉嘅体内爆发出金光，照光咗成个黑暗嘅楼道。而跟住落嚟，澎湃如潮嘅金光冲入咗伏魔柱，继而就消散咗啦。楼道里边亦都重回到黑暗。唉，仲住送走咗佢啦！张元清嘅心里边系叹息咗声啊，操纵住血长眉。在楼道里面原地待命，然后又带着伏魔柱翻入屋里。当他刚刚打开防盗门，半只脚都还未踏入客厅，就听见了外婆开声说：啊，关雅，啊，我想起来了，阿冰失踪案那时候不好像是你上门做笔录的，你和元仔是不是在那时？外婆呢就没有将这句话说下去，但是表情里面是充满了你一个社会人士为什么要供我家白菜呢？他还是个细路来着。关雅沉默了一下，实在没办法再留下去了，跟着起身就说：啊，不好意思，我还有事，第日再吃过啦。他勉强地保持最后的仪态，向着两位老人家岌咗额头，跟住攞起包包，快步咁同张元清嘅擦身而过，离开咗陈家啦。成家人冇一个去挽留佢，而系默默咁睇住张元清，而张元清则系默默咁睇住自己嘅细姨啊，咬牙切齿咁啊讲啦：最衰都系你啦！跟住拧转头出门就去追关雅啦。呢个衰仔搞乜鬼嘢啊！外公呢是好嬲咁将筷子拍在张台上边。成家人而家都表情凝重。就是江玉丽冇心冇肺，笑嘻嘻咁招呼住大家快啲食饭啦。食饭啦，食饭啦。食饭。阿妈，你今日煲嘅汤好饮啊。做乜啫？食饭啦。夜色沉沉，太阳啱啱沉入地平线，夜晚的空气而家仲残留住白天的暑气啊！瓜姐，瓜姐，张元清在蓝色的跑车前面就拉住了又嬲又尴尬又觉得好丑的关雅。你听我解释啦，
瓜雅好嬲咁掟开咗佢嘅手啊，碌咗佢一眼就讲啦。解释？解释啲乜嘢啊？解释你点解俾自己嘅阴司冒充女朋友坐喺餐台上边啊？定系解释你姨仔点解要针对我？你乜嘢都唔使同我解释，我哋两个咩关系啊？唔需要同我解释。小区路灯嘅微光里边，佢抽水一样嘅眼系荡漾出水光咧，好似要喊出嚟咁嘅样。喺嬲同尴尬里边，又带住自暴自弃，以及就系一丝丝嘅委屈啊。张元清亦都呆咗下啦，佢系睇惯咗关雅笑吟吟喺度扮老司机，亦都睇惯咗佢干练而成熟咁处理事务。睇惯咗佢平日里面展现出嚟独立自主嘅女强人形象，而家突然间系睇到咗佢露出咗小女生嘅焦虑同埋委屈，张元清嘅心里面唔知点解就痛咗下啦。唔使人生导师指导啊，佢明白呢一个咧就系恋爱嘅感觉。恋爱就系当你嘅心因为某一位女仔而柔软嘅时候，并且迸发出嗰一抹嘅柔情。一个社会经验丰富、阅历又深厚的女人在你面前流露出小女生的姿态，你说你有什么理由不去爱她呢？这个时候的关雅是等了半日，都没有等到张元清的解释，心里面一暗，好嬲地说了：行开！用力地缝甩了她的手，拉开车门就捐入车厢了。而张元清也立刻跟住就捐入车厢。而在车里面讲，那就总好过在外面讲嘛。